하자고 한 사람이 있잖아요. 책임을 져야죠. 네. 저희가 또 보컬 타짜 노래 한번 들어볼까요? 아니 우리 한 곡 하고 오기로 했잖아. 그래? 아, 저 준비된 오케이 앨범이 없어요. 오케이 알았어. 너 기다려. 너 국민 가수 너 기다려. 너 나와. 국민 가수 기다려라 너. 오케이 알았어. 해보자. 야 여기서 그걸 부르네. 싱어게임 2에서 사실 제가 보컬 타짜라고 30km 오르막길을 부른 적이 있어요. 와 버스킹 버전 오르막길. 내가 여러분들한테 넘기면 불러주실 수 있어요? 사랑의 길 함께 하면 어떻게 돼? 거의 뭐 세 분이 되게 열심히 해주시고 계세요. 오케이 알았어. 너 두고 봐. 너 국민 가수잖아 그지? 나 싱어게임 2고 오케이 알았어. 여기서 경연 한번 해보자. 오르막길 주세요. 이제부터 웃음기 사라질 거야. 가파른 이 길을 좀 봐. 그래 오르기 전에 미소를 기억해 두자. 오랫동안 못 볼지 몰라. 완만했던 우리가 지나온 길에 달콤한 사랑의 향기. 이제 끈적이는 땀 거칠게 내쉬는 숨이 우리 유일한 대화일지 몰라. 한 걸음 이제 한 걸음일 뿐. 아득한 저 끝은 보지만 평온했던 길처럼 계속 나를 바라봐줘. 그러면 견디겠어. 사랑의 길 함께 가는 그대여. 굳이 곧된 나를 택한 그대여. 가끔 바람이 불 때만 저 먼 풍경을 바라봐. 올라온 만큼 아름다운 우리 길 기억해요. 시우리 손 놓쳐도 절대 날 황하고 헤매지 마요. 더 이상 오르고 넘는 그것은 넓지 않아서 우린 결국에 만나. 그게 소리쳐 사랑해. 이제부터 미소를 기억해 두자. 오랫동안 못 볼지 몰라. 너 나와.